Hello guys, welcome back to my channel. So today I'm going to vlog. Okay, now it's 4:15 and me and my mom are going to Ganesh Green Market and almost that is the single market that is near to us. कुछ नहीं लूँगी ऐसे छोटा मोटा सामान घर का और थोड़ा ऐसा not proper view shopping क्योंकि इतना सारा दो या ये सब फुल है मेरा पूरा फुल है लेकिन you can understand. Now I cannot buy any new clothes. Okay? ये obviously every girl's decision the same. पूरा भरा हुआ है सामान पूरा भर भर के कपड़ा है मेरा अभी नया लेने का कोई इरादा नहीं है जब when I need I will buy it. Okay? ऐसा नहीं है कि बिहू बोल के ही मुझे शॉपिंग करना है ऐसा नहीं होता है जब मुझे चाहिए तो मैं शॉपिंग कर लेती हूँ अभी थोड़ा नया कपड़ा पहनना ज़रूरी है दिस इज़ द असमिस न्यू ईयर सो फॉर दैट वी हैव टू वेयर अ न्यू क्लॉथ लाइक प्लांट्स एंड ऑल द नेचर्स आर चेंजिंग देयर कलर्स चेंजिंग देयर कमिंग न्यू लीव्स सो अकॉर्डिंग टू आवर कल्चर we humans should also wear some new clothes that is the reason why we are going for today to buy some new clothes to wear. Let's get ready for the shopping. Okay. Okay, I'm ready and मम्मी मुझे बुला रही है तुम जल्दी Let's go. We are going today. We are not using our car because वहाँ पे ना पार्किंग का बहुत बड़ा इशू हो रहा है गणेशपुरी में सो अभी बहुत प्रॉब्लम हो रहा है इसीलिए हम लोग कार लेके नहीं चल क्योंकि कल हम लोग कार लेके गया था तो हम लोग को पार्किंग ही नहीं मिला इसलिए आज हम लोग ऐसे ही जाएंगे माँ की नहीं बात एक्सचेंज নহয় বনাব না লগালগ পাবা তাতে এখন দোকান সুধি আছোঁ লগালগে পাম Guys, I don't like offline shopping because of the crowd. It's so crowded because of the bihu. Oh, Ganeshpuri is full of crowd. Not this one, only. This one? Yeah, after store. इसका पड़ गया तो आप छोड़ जाइए ठीक हो जाएगा आपका ये डब्बा ले जाएगा सब नया पड़ जाएगा मतलब ये चेंज करेंगे ना आप लोग सब चेंज हो जाएंगे ये चेंज हो जाएगा ये सब चेंज हो जाएंगे कितना पड़ेगा ये चेंज करने में देखना पड़ेगा जो होगा बता देंगे 150 के करीब लगेगा और नया अगर लगा तो 450 रुपये का इसके कंटेनर के पैसे लगेंगे এইটো দিয়কচোন কমাই দিয়ক অলপ आई चेकअप के लिए we are waiting just reach home and guess what आपसे मैं ऑफलाइन शॉपिंग नहीं करूँगी कुछ भी शॉपिंग नहीं हुआ इतना भीड़ था गणेशपुरी इज फुल ऑफ क्राउड माय गॉड मेरा हेडेक हो गया पता है नॉट पॉसिबल कुछ नहीं लिया जस्ट shop for some lingeries for me and
फॉर मॉम एंड माई सिस्टर्स। जो डॉक्टर का वो अपॉइंटमेंट था, डॉक्टर का कुछ प्रॉब्लम हो गया, वो भी नहीं आया। मम्मी का आई चेकअप भी नहीं हुआ। इतना क्राउड था, ओ गॉड, आई एम जस्ट पिस्ड ऑफ। मैं फ्रेश हो जाती हूँ। आई कैच यू गाइस आफ्टर फ्रेशन अप, ओके? इट्स नॉट रटे, इट्स इवनिंग नाउ। हम यहीं पालो आके हम लोग क्या खा रहे हैं? ये वाइल्ड बेरीज एंड पपाया। इतना हेडेक हो रहा था, अभी ये खा के थोड़ा चाय पीऊंगी। तुम क्या पियोगे? ग्रीन टी। दिस खा लेते हैं। हेलो एवरीवन, गुड मॉर्निंग। ब्रश कर लिया, मुंह धो लिया, बस फिर से लेट गए हो। इतनी ठंड है ना आज बहुत। गाइस, मेरा नोटिस आ चुका है एमएससी नर्सिंग का, जो कि है 11th of April, which is also my birthday on 11th April. So let's see क्या होता है। थोड़ा से लेंगे उसी दिन, सेम हो गया। अभी मैं उठ के what I'll do, I'll have a 1 green tea, I'll do exercise. आज मैं एप्स का एक्सरसाइज करूँगी। Then after that I'll take bath, I'll cook my lunch. The 1 p.m. is my breakfast time actually, because those who don't know that I'm doing intermittent fasting for so long, and इसका जो रिज़ल्ट है डेफिनेटली ये बहुत वर्क करता है मेरे ऊपर, पूरा अच्छे से काम करता है। क्योंकि मैं रात को खाना नहीं खाती और डायरेक्ट अगर खा लेती हूँ तो मतलब सुबह सपोज़ अगर मैंने 8 PM को खाना खाया तो आफ्टर 16 आवर्स में फर्स्ट मील लूँगी तो 6 मील होता है। तो कल रात को मैंने कुछ भी नहीं खाया था, इवनिंग को बस एक टी पी के कुछ भी नहीं खाया था, क्योंकि वहाँ से आने के बाद मैं ब्लॉगिंग करना भूल गई। इतना वो हेडेक। मैं लास्ट कब मिली थी आप लोगों से? कल जब मैं वो फ्रूट्स ले रही थी, वाइल्ड बेरीज लेके आई थी, वो चीज़ फिर के मैंने मेरे अपनी रूम में आ गई। थोड़ा बहुत ऐसे रूम में काम था, वो करके मैं सो गई। I'll catch you guys while doing my exercise, okay? अब मैं नहा धो लेती हूँ, एकदम मस्त गुड गर्ल बन जाती हूँ नहा धो के, ठीक है। I'll catch you guys while I cook lunch, okay? See you. देखो मैं क्या बनाती हूँ आज, okay? I'll share what I cooked today. মই মিঠাতেল ইউজ কৰিছোঁ। ইয়াত দিছোঁ মই 5 ফোৰণ,
শুকান জলকীয়া দিছোঁ, পিঁয়াজ দিছোঁ, পিঁয়াজটো অলপ ভাজি ল'ম আৰু ভেন্দি দি দিছোঁ। আজি মই ভেন্দি কেনেকৈ বনাম চাব, আৰু মোৰ ভেন্দিটো মানে এনেকৈ বিজল বিজল হৈ নাথাকে। আৰু হালধি দিছোঁ, কিন্তু মই নিমখ দিয়া নাই, মন কৰিব মই নিমখ দিয়া নাই। এতিয়া মই অকল হালধিটোৰে ভাজি ল'ম যেতিয়ালৈকে ভেন্দিৰ পৰা এই বিজল বিজলিটো গুচি নাযায়। তো মই ভাজা হৈ গৈছে। তাৰপিছত মই হোৱাৰ 10-5 মিনিটমান আগতে মই নিমখটো দি লৈছোঁ, আৰু অলপ জ্বলাকৈ বনাইছোঁ যিহেতু বতৰ ডাৱৰীয়া। ক্ৰিস্পি ভেন্দি মোৰ ভাজি হৈ গ'ল। এতিয়া বনাম মই কচু শাকৰ এখন টেষ্টি জলকীয়া একদম জালুকীয়া আঞ্জা। এতিয়া মই গৰম তেলত দিছোঁ পাঁচফোৰণৰ পিছত এতিয়া দিম অকণমান জিৰা ফুটাই লৈছোঁ। ইয়াৰ পিছতে মই ইয়াত শুকান জলকীয়া দিম। কচু শাকটো মই বইল কৰি থৈ দিছিলোঁ, তেজপাত দিছোঁ, লগতে পিঁয়াজ অকণো ভাজি দিছোঁ। বইল কচু শাকটো মই অকল ঠাৰিকেইডাল দিয়া নাই, অকল পাতকেইটা বইল কৰি থৈছিলোঁ। বইল কৰা কচু শাকটো মই আজি কেনেকৈ বনাম দেখাম আপোনালোকক। এতিয়া ভজা পিঁয়াজতে মই দি দিছোঁ আদা নহৰু থেতেলি লোৱা। এতিয়া দিছোঁ জিৰা ধনিয়াৰ গুড়ি। সকলোখিনি মছলা মই ভালকৈ ভাজি ল'ম। এতিয়া মই ইয়াত বিলাহী ব্যৱহাৰ কৰিছোঁ। বিলাহীখিনিও মই গলি যোৱাকৈ মই অলপ ভাজি ল'ম। লগতে অকণ পানীও দিছিলোঁ মই। পানী দি এতিয়া অকণ নিমখো দিম, নিমখ হালধি দি পেলাই অলপ ভাজি ল'ম। মন কৰিব মই অকণ পানীও দিছোঁ যাতে বস্তুটো লাগি নাযায়। এতিয়া ঢাকনি দি দিছোঁ। বিলাহীটো প্ৰায় সিজিছে। এতিয়া মই ভালকৈ থেকিচি লৰাই ল'ম যাতে বিলাহীটো লাগি নাযায়। এতিয়া বইল কৰি থোৱা কচু পাতখিনি মই ইয়াতে দি দিম। দিয়াৰ পিছত মই ধুনীয়াকৈ থেকেচি কৰাচখনেৰে দেখিছে মই হেতাখনেৰে ভালকৈ লৰাই ভালকৈ ভাজি থাকিম। 2-3 মিনিট ভাজিম। এইটো বেছি সময় নালাগে যিহেতু বইল কৰি থোৱা আছিলে। কচু শাক মোৰ ৰেডি হৈ গৈছে। এতিয়া বনাম মই তিতা কেৰেলাৰ ভাজি, আৰু এইটো তিতা কেৰেলা এনেকৈ বনালে অকণো তিতা নালাগে। তেলত দিছোঁ পাঁচফোৰণ আৰু শুকান জলকীয়া, আৰু এতিয়া দিছোঁ তিতা কেৰেলাখিনি। মই কোনো ধৰণৰ নিমখ আৰু হালধি ইউজ কৰা নাই। এতিয়া মই অকণমান লৰাই গাপ মাৰি দিম। অকণমান সিজি যোৱাৰ পিছত মই ভাজি লৈছোঁ। এতিয়া মই দিছোঁ অকণ নিমখ, হালধি দিছোঁ। এতিয়া মই লৰাই থাকিম, লৰাই এতিয়া অলপ গাপ মাৰি দিছোঁ। তো হোৱাৰ পিছত মই পিঁয়াজ আৰু জলকীয়া মই এতিয়া দি দিছোঁ। এতিয়া মই ভালকৈ ভাজি থাকিম। লৰাই অলপ 2-3 মিনিট ভাজি থাকিব। আৰু এনেকৈ তিতা কেৰেলা বনালে অকণো তিতা নালাগে। আপোনালোকে এবাৰ বনাই চাবচোন। মানে নিমখ হালধি পিছত দিব লাগে, আৰু তাৰপিছত লৰোৱাৰ পিছত পিঁয়াজ আৰু জলকীয়াখিনি লাষ্টত দিব লাগে। এতিয়া মোৰ লাঞ্চ ৰেডি হৈ গৈছে। এয়া মই দেউতাৰ কাৰণে সাজিছোঁ। দেউতাক অলপ ভাত খায় যিহেতু। ভাত পানী খালোঁ। ভাত পানী খাই তামোল খালোঁ। ইমান টেষ্টি লাগে তামোলটো খাই বেবি। এনেকুৱা কৰে নেকি কোনোবাই? এনাবেল মা ইয়াতে আহা ইয়াতে আছে। আহা ভাত খাই কিনে খোজ কাঢ়িব লাগে। আহা দুখন দিছে দেখোন। এখন আমি খালোঁ, আৰু দিয়া, আৰু খাম এখন।
ইমান ডাঙৰ ডাঙৰ মই 1 মিনিটো নাথাকে শুন ন বৰ হা ভয় লাগে মোৰ কুকুৰ কাম হৈ থাকে ন এডাল যে পুৰা মৰি গৈছিলে শেৱালি ফুলডাল কি ধুনীয়াকৈ কোমল পাত ওলাইছে এতিয়া ন মা পুৰা মৰি গৈছিলে খুৰীয়ে নাৰিকল ৰুকিব মই লাৰু বনাম খাওঁ মায়ে কাপোৰ ৰাখিছে কালাৰটো ভালেই লাগিব না মজা লাগিছে চবকে ভাল লাগিব এনেকুৱা কালাৰ মজা চেৰি আছে দেখোন মা বহুত ধুনীয়া লাগিছে সঁচাকৈ মজা লাগিছে ক্লাছিক तो हम लोग ने खाना पीना खा के ऐसा थोड़ा मस्ती वगैरह करके थोड़ा रेस्ट करके वो जो बुकिंग किया था टूची का वो भैया आया तो कर रही थी स्कैनिंग कर रही थी और पूरा मैंने वीडियो करके रखा है और भैया ने भी अच्छे से समझा दिया है तो I'll explain definitely I'll explain in my next video আজিৰ ভিডিঅ'টো ইমানতে সামৰো I'll meet you guys in my next video okay মোৰ এইটো ফাৰ্ষ্ট ব্লগিং আছিলে আৰু যদি ভাল পাইছে ব্লগটো এটা লাইক দি দিব আৰু ইফ ইউ ৱান্ট টু সে সামথিং প্লিজ ডেফিনেটলি ইট ইজ অলৱেজ অপেন ফৰ ইউ হোৱাট এভাৰ ইউ ৱান্ট টু সে প্লিজ ৰাইট ইন দ্য কমেণ্ট ছেকশ্যন অ'কে ইয়ৰ ফিলিংছ আপোনালোকে যি ক'ব বিচাৰে কমেণ্টত জনাব মই মিক্সকৈ ভিডিঅ' বনাইছোঁ অসমীয়াও কৈছোঁ ইংলিছো কৈছোঁ হিন্দীও কৈছোঁ চব কৈছোঁ যদি কিবা ক'ব বিচাৰে কমেণ্ট ছেকশ্যনত জনাব এণ্ড আজিলৈ মানে গাইজ ডু লাইক শ্বেয়াৰ কমেণ্ট এণ্ড ছাবস্ক্ৰাইব টু মাই চেনেল বাই বাই